สวีดัสสวัสดีครับพี่น้องครับ แมวล่า แมวล่า ว่าสิพา ได้ สวีได้ ว่าสิพากันไปถ่ายคลิปนะครับ ก็เลยเป็นศุกร์หน้า ศุกร์หน้า เอ้า แขก มีใบขับขี่แล้วต่างประเทศด้วยว่าแขกนี่ โอ้ นี่ใบขับขี่ เขาเรียกใบขับขี่สากล นักมวยสากลนะ โอ้ มีใบขับขี่สากลเนาะ แขกขับรถเป็นเหรอแขกอ่ะ ขับรถอะไรเป็นบ้าง มีใบขับขี่หรือใบขับยาง ใบขับขี่จ้ะ อุ้ย นี่โชว์ก่อน โชว์ก่อน เออ อย่าเฝ้าโชว์นี่ก็ได้ดอก ขับรถดีๆ ก่อนแขก แขกจะโชว์ด้วยแขกเด้อ มื้อนี้แก๊งแมวล่าไลฟ์สดตอนใดพี่น้องขอเพลงขออิหยังก็ขอมาได้เลยครับพี่น้องครับ นี่จ้ะ โอ้ นี่จ้ะ ใบขับขี่แขก จ้ะ โอ้โห โอ้โห โชว์พาวเวอร์ โอ้ แขกโชว์ใบขับขี่ น่าราย หัดเพลงนี้ไว้ก่อนครับ เพื่อพี่น้องขอกันเข้ามาว่า มีคนขอซุมื้อได้เยอะเวอร์ ย่านตายใส่ปีนี้นี่ เพลงพ่อแหลมนี่ เพลงพ่อแหลมแต่งนะฮะ ลายพิณเป็นคนร้อง อ้ายโทรหาจะไรจิลาเนาะโควิด นั่งก็คิดนอนก็คิด อยากไปกินเฝ้าคิดถึงนาง อยากไปหาเด้ โอ้ย เด้แตกมา อยากไป เยี่ยมนาง แต่โดนปิดทางเสียแล้วแก้วตา ใจหลายเด้ ทุลักทุเล กับหม่อง นอนแอบรักน้องนวล เจ้าของ อยู่ในห้องขังไว้คือปลา ปานคนติดคุก ตัด นอนอมทุกข์ ตัด ตลอด ตัด เวลา จักปันให้สีตาลูก ที่ลูกหา ไวรัสโควิด ขอกันมาได้ครับ ช่วง สถานการณ์ อีกประมาณจัก 45 นาทีครับ ตายใส่ปี ทั้งสองเที่ยวพร้อมกันร้องเนาะ คุณถึงคุณ พ่อแม่ซอยลูกแม่ให้รอดชีวิต จักโรคอิหยัง เป็นตาสังไวรัส โควิด คิดฮอดก็ได้แต่คิด เดี๋ยวไปพ้อกันอยู่เพจนะฮะ จึงต้องทำใจ หมอเอ้ยหมอ ค้นคว้าพ้อยาแล้วติ อย่าปล่อยเอาไว้จังซี้ อันนี้ฟังจากผู้แต่งก่อนครับ มันปลาย คิดฮอดคนฮัก อยากไปหาแต่ไปบ่ได้ ผู้สาวอย่าเฝ้า สวัสดีครับ พี่ลาลา อาริโอเนาะ อาริโอบ่ ชื่อว่าอะไร จับทำนองมันอยู่พี่น้อง เพราะว่าคันว่าได้ทำนองมันสิ เพราะว่าแฟนคลับขอซุมื้อได้เพลงบ่แหลมแต่งนี่ น้ำโจยหัดไว้เยอะคุณยุโจครับ ย่าแฮมเบอร์กำลังหัดไว้ครับ แต่ว่าอันนั้นดนตรีม่วนค่ะ ดนตรีม่วน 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 จ้ะ ตอนนี้กำลังออกจากขอนแก่นครับ กำลังสิกลับบ้าน อีฟังเพลงอีนี่ แต่ว่าอีนี่อยากกินอาหารตัวนี้ เอ้า ขี่รถไกลเมื่อกี้เห็น อาหารกา อยากกินกับข้าวนี่ กับข้าว ก้อยไดนาหมู เที่ยวไหว้หาคุณพ่อแม่ ซอยลูกแม่ให้รอดชีวิต จักโรคอิหยังย่าน เดี๋ยวกำลังหัดครับ กับอาจารย์สมชัย สมบูรณ์ เจ้าของยูทูบช่อง น้ำโจสิร้องกันนะ ย่านหาก่อนฟังย่านไผ เออ ไวรัสโควิด พอแหลมฟังเด้อว่า ผมสิร้องถืกบ่เด้อ เป็นการพาบรรดาแฟนๆ ท่านผู้ชม น้ำโจสิหัดซ้อมไว้ครับเพลงนี้ มาฟังบทเพลงเพลงนี้ครับ ควายเป็นหมันใจเย็นครับ ควายเป็นหมันครับ ให้โควิดจบครับ ย่านตายเส้นปีนี้ ซิงเกิลแรกของ หนุ่มโจถ้าร้องเพลงนี้ก็เพราะอยู่นะ เอาเลย เอาลองดูครับ หนุ่มโจหัดครับ อ้ายอยากไปหาปานใดสิลาน้อโควิด นั่งก็คิดนอนก็คิด ยามวิกฤตยิ่งคิดถึงนาง คิดฮอดเจ้าเด้ อกสิเพแตกมาง อยากไปเยียบนาง แต่โดนปิดทางเสียแล้วแก้วตา อุกใจหลายเด้ ทุลักทุเลอยู่กับหม่อง ซ้อมเบิ่งใจเจ้าของ อยู่แต่ห้องขังไว้คือปลา ปานคนติดคุก นอนอมทุกข์ตลอดเวลา จักปานใดน้อจังสิซา โรคผีโรคฮา ไวรัสโควิด สถานการณ์ย่านตายใส่ปีนี้แน่ เที่ยวอ้ายหาคุณพ่อแม่ ซอยลูกแน่ ให้รอดชีวิต จักโรคอิหยัง ย้านฮักข้อยพังย้อนภัยโควิด คิดฮอดก็ได้แต่คิด โรคมันพวมฮิต จึงต้องทำใจ หมอเอ้ยหมอ ค้นคว้ายาแล้วติ อย่าปล่อยเอาไว้จังซี้ เดี๋ยวสิมีเหตุการณ์บานปลาย ว่าจื่อได้จังใด คิดฮอดคนฮัก อยากไปหาก็ไปบ่ได้ ผู้สาวอย่าฟ้าวเปลี่ยนใจ คิดฮอดแปรตาย อยากไปหานาง ไปสิคือแล้ว เอาเปรียบกัน เป็นไหน เป็นไหน ไปสิคือแล้ว นี่ ใส่ได้เลย ใส่ได้เลย นี่ ใกล้เคียง แต่ว่าม่วนค่ะ ม่วน ใกล้เคียง พี่น้องขอมาได้เด้อครับ เดี๋ยวสิร้องให้ฟังได้เลย เพราะว่าใกล้ จำง่ายพี่น้อง ใกล้เคียงเลยเนาะพ่อ ใกล้เคียงทำนองเจ้าเลยเห็นบ่ นี่บ่ใกล้เคียงปานใด บ่มีอีนี่ พี่น้องลองเปิดฟัง ฟังเสียงสองเทื่อแล้ว ผู้ใดร้องได้ สถานการณ์ย้านตายใส่ปีนี้แน่ เที่ยวไหว้หาคุณพ่อแม่ ซอยลูกแน่ ให้รอดชีวิต จักโรคอิหยัง ย้านฮักข้อยพังย้อนภัยโควิด คิดฮอดก็ได้แต่คิด โรคมันพวมฮิต จึงต้องทำใจ หมอเอ้ยหมอ ค้นคว้าพ้อยาแล้วติ อย่าปล่อยเอาไว้จังซี้ เดี๋ยวสิมีเหตุการณ์บานปลาย คิดฮอดคนฮัก อยากไปหาก็ไปบ่ได้ ผู้สาวอย่าฟ้าวเปลี่ยนใจ คิดฮอดแปรตาย อยากไปหานาง เพื่อนแล้ว ใส่ได้บ่พี่น้องครับ ขอเข้ามาในรายการได้ครับวันนี้ เอ้า ม่วนตัวล่ะ เพลงนี้คนละสไตล์ครับ กับควายเป็นหมันครับ เพลงนี้มันเพลงช้าเนาะ แล้วก็เพลงมันเกี่ยวกับบรรยากาศเข้ากับสถานการณ์ในช่วงนี้ครับ เอา ยายเบื่อมา ควายเป็นหมันมันเป็นเพลงอินดี้ค่ะ เพลงควายเป็นหมันมันดีใจครับ บอส ที่ทักทายแฟนคลับกลับมา ครับ พี่สาวมื้อแลงเด้อ พ้อกันเด้อ พี่ลาล่า เนี่ย พี่ลาล่า มาพบกับนัก ร้อง อิริโอ พี่เล่าเมืองซุมื้อตัว เคยโอนมาลัยน้ำใจมาให้ด้วยนะครับ ขอบคุณพี่สาวอยู่เมืองนอกนะครับ ภูมิใจแทนพ่อแหลมเนาะ โอ้ นี่ก็ภูมิใจนำเฒ่าพ่อครับ อ้ายอยากไปหาปานใดสิลาเนาะโควิด นั่งก็คิด นอนก็คิด ยามวิกฤตยิ่งคิดถึงนาง ปาด คิดฮอดเจ้าเด้ อกสิเพแตกมาง อยากไปเยี่ยมนาง แต่โดนปิดทางเสียแล้วแก้วตา แก้ไหลเด้ ทุลักทุเลลงกับหมอง ซ้อมเบิ่งใจเจ้าของ อยู่แต่ห้องขังไว้คือปลา ปานคนติดคุก นอนอมทุกข์ตลอดเวลา ปานใดน้อจังสิลา โรคผีโรคฮา ไวรัสโควิด สถานการณ์ย้านตายใส่ปีนี้แน่ มาปัญญามาเพื่อน เที่ยวไหว้หาคุณพ่อแม่ ซอยลูกแน่ให้รอดชีวิต จักโรคอิหยัง อันฮักข้อยพังย้อนภัยโควิด คิดฮอดก็ได้แต่คิด โรคมันพวมฮิต จึงต้องทำใจ หมอเอ้ยหมอ ค้นคว้าพ้อยาแล้วติ อย่าปล่อยเอาไว้จังซี้ เดี๋ยวสิมีเหตุการณ์บานปลาย คิดฮอดคนฮัก อยากไปหาก็ไปบ่ได้ ผู้สาวอย่าฟ้าวเปลี่ยนใจ คิดฮอดแปรตาย อยากไปหานาง เนี่ย เห็น แต่ว่าถ้าได้ทำนองฉ่ำครับ ดูผลคะแนน ดูผลคะแนน โบ้ ให้ได้ทำนองเป๊ะๆ เดี๋ยวเอิร์ธสิลองสู่ฟัง 85 คะแนน เนี่ย คนแรกได้ 99 นี่ เศร้าลองดอก เนี่ย เอาคอมเมนต์ในนั่นไหม เออ เอาคอมเมนต์คาราโอเกะบ่ คาราโอเกะไหม เอาเปรียบกันโพด เออ 80 หยังก็ 87 85 คันผู้สั่น คันผู้ร้องที่รุ่นกับแพ้เบิดปีก็สั่น หมอเอา เป็นกันคนบ่ เขาเอิ้นว่าคนละสไตล์ไป ยายเบิร์ดกับสไตล์หนึ่ง คะแนนออกมา อันนี้สไตล์หมอลำไปเอา เออ เอา สไตล์อินดี้ เออ เอาไหม นนี้รู้แขกหลอดรู้ เฮ้ย อีนี่อยากไปหา โอ้ย อีหยัง บ่อยากมา อีนี่บ่เอา บ่เอา อ่ะ ฟังต้นฉบับ เอา ต้นฉบับดู บ่ หนุ่มโจสิร้องต่อ มันกำลังได้ฟินอยู่ เสียงเฮาบ่ได้ เฮาร้องปดๆ เอา โคเวอร์มันต้องร้องใกล้ต้นฉบับ แต่สไตล์เฮาล่ะ อ้ายอยากไปหาปานใดสิลาน้อโควิด นั่งก็คิดนอน แน่ เห็นบ่ ฟิล ฟิลมาดีๆ แล้ว เออ เปิ้นเลย แม่นๆๆๆ แต่งอีกแน่เด้อพ่อแหลม ถ้าฟิลแบบนี้อยู่ผู้เดียวร้องผู้เดียวนี่ม่วนบักคักเลย แม่นๆ เอาไปให้เพิ่นแล้ว บ่ พ่อแหลมก็แต่งได้ดี เพราะว่าบ่ดีจะได้เฮาร้องเบิดตั้งแต่บ่ มันเป็น 100 คลิปพุ้นสิเป็น ทุกคลิป ญาติอ้ายได้ปาเมีย หายไปแล้ว หายไปแล้ว กับก่อนลำ คิดฮอดบ้าน ไปอีก หมอ นี่ล่ะสิลำ เออ ไล่พิณนี่ล่ะสิลำ อ่ะ จังไปครับ แต่งให้ไล่เวอร์นำเนี่ย ไล่เวอร์ อ้ายอยากไปหาปานใดสิลาน้อโควิด นั่งก็คิดนอนก็คิด ยามวิกฤตยิ่งคิดถึงนาง คิดฮอดเจ้าเด้ อกสิเพแตกมา อยากไปเยี่ยมนาง แต่โดนปิดทางเสียแล้วแก้วตา อุกใจหลายเด้ ทุลักทุเลอยู่กับหม่อง ซ้อมเบิ่งใจเจ้าของ อยู่แต่ห้องขังไว้คือปลา ปานคนติดคุกนอนอมทุกข์ตลอดเวลา จักปานใดน้อจังสิซา โรคผีโรคฮาไวรัสโควิด สถานการณ์ ย้านตายใส่ปีนี้แน่ เที่ยวไหว้หาคุณพ่อแม่ ซอยลูกแน่ ให้รอดชีวิต จากโรคอีหยัง ย้านฮักข้อยพังย้อนภัยโควิด คิดฮอดก็ได้แต่คิด โรคมันพรหมฮิต จึงต้องทำใจ หมอเอ้ยหมอ ค้นคว้าพ้อยาแล้วติ อย่าปล่อยเอาไว้จังซี้ เดี๋ยวสิมีเหตุการณ์บานปลาย คิดฮอดคนฮัก อยากไปหาก็ไปบ่ได้ ผู้สาวอย่าฟ้าวเปลี่ยนใจ คิดฮอดแปรตายนะ จะบอกว่าเรา ส้มตำของพี่ลำพันธ์ เออ น้องเบสดูรถให้ดีๆ เปลี่ยนบรรยากาศครับ อันนี้หนุ่มโจร้องครับเนี่ย เวอร์ชันหนุ่มโจครับ แต่ว่าพอได้มอไซค์มานั่ง ครับผม กลับไทยมาเยี่ยมครับ สถานการณ์ เที่ยวไหว้หาคุณพ่อแม่ ซอยลูกแน่ ให้รอดชีวิต จากโรคอีหยัง ย้านฮักข้อยพังย้อนภัยโควิด คิดฮอดก็ได้แต่คิด โรคมันพรหมฮิต จึงต้องทำใจ หมอเอ้ยหมอ ค้นคว้าพ้อยาแล้วติ อย่าปล่อยเอาไว้จังซี้ เดี๋ยวสิมีเหตุการณ์บานปลาย คิดฮอดคนฮัก อยากไปหาก็ไปบ่ได้ ก็ไปตัวเนาะ ผู้สาวอย่าฟ้าวเปลี่ยนใจ คิดฮอดแปรตาย อยากไปหานะ ตำตีน เอาเดี๋ยวฟังเพลง ยายหนุ่ยเห็นบ่ นี่ โอ้ นี่ ไป เออ ตำตีนนั่นน่ะ เราลองเหยียบแตกก็ได้ เราลองเหยียบแตกได้ แม่เอ้ยแม่ ตัวนี้เนี่ย คิดฮอดคนฮัก อย่า ผู้สาวอย่าฟ้าวเปลี่ยนใจ เอานี่ แก้ว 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 คิดฮอดแปรตาย สวัสดีครับ หนุ่มท็อป มซ. เสี่ยว เอ้า สิ กระบอก ระวัง ระวัง ไป อย่าปล่อยเอาไว้จังซี้ เดี๋ยวสิมีเหตุการณ์บานปลาย จะลองอยู่ ลองอยู่คลิปเฮาก็ลองเล่นๆ เนาะ ลองเฮ็ดคลิปเนาะ เฮาก็ลองโปรลงเพลงบางลางมา ย้านตายในปีนี้ เดี๋ยวมึงเอา ตำปูติ ของเอตำปูมาน่ะ กำลังสิไปไลฟ์สดครับ ท็อป มซ พอดีมาแต่ขอนแก่น แท็กทีเดียวไหม กดแท็กทีเดียวนั่นแหละ เออ จะพาน้องไปกินตำฮุ่งซื่อ ซ้อมไว้ครับ ซ้อมไว้ครับ เพราะมีคนขอซุมื้ออยู่ อ้ายอยากไปหาปานใดสิลาน้อโควิด นั่งก็คิด นอนก็คิด ยามวิกฤตยิ่งคิดถึงนาง อยากคิดฮอดเจ้าเด้ อกสิเพแตกมา อยากไปเยี่ยมนาง แต่โดนปิดทางเสียแล้วแก้วตา อุกใจหลายเด้ ทุลักทุเลอยู่กับหม่อง ซ้อมเบิ่งใจเจ้าของ อยู่แต่ห้องขังไว้คือปลา ปานคนติดคุกนอนอมทุกข์ตลอด โรคผีโรคฮาไวรัสโควิด สถานการณ์ย่านตายใส่ปีนี้แน่ เที่ยวไหว้หาคุณพ่อแม่ ซอยลูกแน่ให้รอดชีวิต จักโรคอีหยัง ย่านฮักข้อยพังย้อนภัยโควิด คิดฮอดก็ได้แต่คิด โรคมันพวมฮิต จึงต้องทำใจ มาแล้วครับ ฮอดบ้านแล้ว เอา เราไปเจอกันที่สาวน้อยเพชรบ้านแพงแฟนเพจครับ มาได้จิตแจงเฮ็ดเบานะครับ เบาเกตวิรชัย เอา แซ่บๆ ครับผม เมื่อคืนเราค่อยว่าเพลงนี้ อ๋อ นะครับ สวัสดีครับ พี่ต่าย บอสโจพร้อมทีมงาน สวัสดีครับผม รองมื้อแลงนี่ เอา พี่น้องอยากฟังเพลงไหนครับ อีก ตอนนี้ 6 โมง 45 ประมาณ 1 ทุ่ม 45 ครับนี่ หรือบ่เกินนี้ครับนี่ ก็สิไลฟ์สดๆ มื้อนี้แมวล่าเฮาม่วนๆ กันครับ ขอกันเข้ามาเลย อยากได้เพลงใด อยากฟังเพลงใดครับ เอา คลิปนี้ส่ำนี้ คลิปหน้าพ้อกันใหม่ สวัสดีครับ